আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। দেশবাসী, আমরা সবাই কেমন আছি? ইনশাআল্লাহ, আলহামদুলিল্লাহ, আমরা সবাই ভালো আছি। আজকের বিকালটা খুব সুন্দর। আমার লগে আমার মামু, আমরা মামু ভাগনা যাইয়ার আটিয়া, ওই দেখি আই, বহুত দিন অইছে রুমর বারাও বারনি পড়ে না। আইজ বারইছি একটু কই, একটু সময় ভালা লাগের না, বিরক্ত লাগের ঘরো বইতে বইতে। তো মামুরও আজকে ছুটি, যার কারণে গিয়া মামুরে পাইয়া আমরা মামু ভাগনা বারইছি আটাত। দেখলাম খুব সুন্দর স্টেশন, ও দেখো আর একটা স্টেশন, কত সুন্দর। আসলে বিদেশ দেখতে সুন্দর দূর থাকি, কিন্তু আইয়া দেখলে বুঝা যায় যেন বিদেশ কত সুন্দর। আর বিদেশ যদি তুমি অতিরিক্ত পরিমাণে টেনশন লোড লইতায় পারো, পরিশ্রম লইতায় পারো, তে বিদেশ আও। আর যদি চাও না আমি আমার দেশো কমও ভালা শান্তি আছি, তে দেশোউ থাকো, থাকাটাউ বেটার। কিতা কও মামু, হাছা নায়? কারণ ই দেশরে মনা ভাই অকল দেখরায় আমি খুব সুন্দরে আটিয়ার, আহ, কত সুন্দর জাগা, আমি যদি যাইতাম পারতাম, তে তো আর অইছিল। আও, ফাকানির লাগি আও, ঠিক আছে, কিন্তু ই দেশো কামর লাগি আইও না, আল্লায় মাফ করউক্কা। ই দেশো কামর লাগি না আওয়াটাউ বেটার, কারণ সামান্য অসুস্থ অইলে বুঝা যায় যেন পরিবার পরিজন ছাড়া থাকাটা যে কত কষ্টকর। আর সকালে গেলায়, ঘুম থাকি উঠিয়া ডিউটিত, রাইত আইলায়, পরিবারর লগে একটু আলাপ আলোচনা করলায়, করিয়া আবার ঘুমাইলায়, রানতায়, খাইতায়, কাপড় ধইতায়, গোসল করতায়, যাইতায় ডিউটিত, অলাউ জিন্দেগি যারগি। তো যার আছে, যার আছে একটা গান পাগল হাসানর আছে, যার আছে তার শতেক ধান্দা, নিজের হাতে নিজেই বান্দা। আমি অলান নিজের হাতে নিজে বান্দা পড়িয়া আইছি বিদেশ।